안녕, 왔어. 자, 행덕이, 행덕. 성균이의 잠버릇은 1번, 도롱도롱 코올기. 2번, 뽀득뽀득 이갈기. 3번, 요정처럼 얌전히 숨은. 3번이야. 이제 알았지? 누구잖아, 일본. 잘 자요. 안녕. 한국어 수면 퀴즈. 한국어 수면 퀴즈. 뜻을 써주세요. 처음 들어봤는데? 선잠? 배에 운전하는 선잠. 아! 선... 토끼잠? 제가 자면 토끼잠이에요. 새우잠. 새우잠. 새우잠 알아요. 자, 제가 알려줄게요. 1번. 선, 장, 한, 장. 잠, 잠에는 선잠할 수 있는 그런 꿀잠을 이렇게 선잠이라고 요즘 하더라고요. 이거는... 뺀 뺀 뺀 띄면서 잠자는 거. 아, 할 수 있어요? 네, 할 수 있어요. 보여주세요. 새우잠. 순대 먹을 때 찍어 먹는 그 소스. 그게 새우잠이라고 합니다. 그렇죠, 순대 먹으면서 이렇게 편하게 이렇게. 죄송합니다. 선잠. 토끼잠. 새우잠. 아니고. 꿀잠. 자유잠. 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 자장가. 자장가 원해요. 이젠 180도 달라진 너의 그 향기. 너의 말투까지도. 자유잠. 안녕. 떡. 팬더기와 하루 데이트 한다면 하고 싶은 데이트는? 날 맞지? 나는 놀이동산. 뭐라고 생각해? 자꾸 아지라니. 음. 주세요. 어머나. 왜 그래요? 이쁜 짓. 크. 죄송합니다. 행덕아 양치하자. 어제 김치찌개 먹었어? 어글어글. 기운이 없어 보이네요. 그럴 때는 이거. 성쾌하다. 미니의 노래. 이럴아아 이럴의 노래. 안녕. 안녕